สวัสดีจ้าพี่น้องเอฟซีช่องชนะประภาฟาร์มทุกคนเนาะจ้า มื้อนี้กาถือโอกาสดี พาพี่น้อง ผู้ใดที่กำลังหาอนาคตพ่อพันธุ์จ้าพี่น้อง ที่สำคัญคือราคาเกษตรกร สายเลือดพันธุกรรมชัดเจนจ้าพี่น้อง ผู้ใดที่ช่วงนี้กะ อย่างที่เฮาเห็นว่าราคาควายมันตกต่ำเนาะจ้ะ ถ้าเกิดผู้ใดที่มีแม่พันธุ์หลายๆ ตัวแล้วอยากได้พ่อพันธุ์ไปคุ้มฝูง มื้อนี้เฮาจะมีอนาคตพ่อพันธุ์ราคาเกษตรกรมาฝากพี่น้องจ้ะ พ่อ บ้านเฮา คอกควายเฮาอยู่บ้านใดก็จ้ะ บ้านผาค้อง ตำบลห้วยส้ม อำเภอภูกระดึง ตำบลห้วยส้ม อำเภอภูกระดึงจ้ะ จังหวัดเลย ตัวนี้จ้ะพี่น้อง ตัวแรกที่เฮาจะพาพี่น้องมาเบิ่ง ตัวนี้ชื่อว่าจังใดพ่อ ได้ตั้งชื่อ ทันได้ตั้งชื่อ เนี่ยจ้ะพี่น้องเบิ่ง อายุเท่าใดจ้ะ 8 เดือน อายุ 8 เดือน เกิดจากพ่อเราเป็นตัวใดจ้ะ พ่อเราเป็นลูกเบิ่มพันล้านแล้วจ้ะ แล้วกะแม่เราสูงเท่าใดจ้ะพ่อ สูง 147 ชื่อแม่อีหยังจ้ะ รถไฟ แม่รถไฟ นี่พี่น้อง อ่างหนาลึกคัก แล้วกะลูกเราหล่อคักเด้อจ้ะพี่น้อง แสงอาจจะบ่ดีปานใด ตัวนี้พ่อจะเปิดไว้เท่าใดก็ 50,000 เปิดไว้ 50,000 บาทพี่น้อง ผู้ใดอยากมาเบิ่งตัวจริงก็มาได้เด้อจ้ะ เบอร์โทรศัพท์พ่อเบอร์ใดจ้ะ 096 096 149 149 5157 5157 เดี๋ยวพ่อจะวัดให้เบิ่งมา สูงเท่าใดแล้วจ้ะ 8 เดือนเด้อจ้ะพี่น้อง 126 126 จ้ะ เกือบ 130 พุ้นละจ้ะ เพราะว่าเราวัดอยู่ขี้ดิน ผู้ใดมักก็มาเบิ่งตัวจริงได้จ้ะพี่น้อง อันนี้พันธุกรรมชัดเจนจ้ะ เล็บแข้งเล็บขาก็ดีเบิด มีตำหนิหยังบ่พ่อ บ่มีจักหน่อย ตัวนี้บ่มีตำหนิ เบอร์โทรศัพท์พ่อนะจ้ะ 096 096 149 149 5157 5157 เขาก็เปิดดีเด้อจ้ะพี่น้อง สำหรับคลิปนี้ก็เอาไว้ส่ำนี้ละจ้ะ เพราะว่าพ่อเรามีหลายตัวเด้อจ้ะพี่น้อง ถ้าหาอนาคตพ่อพันธุ์กับแม่ใหญ่ๆ แล้วก็ราคาเกษตรกรก็มาเบิ่งตัวจริงได้จ้ะ